낭만 대통령의 문학 토크 시간입니다. 라파리 클래스에 필요한 여러분 안녕하세요. 낭만 대통령의 문학 토크 시간입니다. 낭만 대통령의 문학 토크는 맞춤법 띄어쓰기 우리말 코너, 글 교정 코너, 표현 기법, 영작 감상 코너로 이어집니다. 자, 오늘도 나는 화려한 우림표보다 정직한 느낌표를 만드는 사람이 더 좋다라고 하는 박덕은 저서에서 한 페이지를 보도록 하겠습니다. 행복은 자만하는 순간 달아나 버린다. 위승의 인간들이 생각하고 있는 것 같은 대견스러운 행복에 대해서는 언제나 구토를 할 듯한 반응밖에 보이지 않는 사람이야말로 진정 행복을 누릴 가치가 있는 사람들인 것이다. 이는 보들레르가 한 말입니다. 보들레르는 행복을 바라보는 독특한 시각을 가졌습니다. 이 땅의 인간들이 대견스럽게 여기는 행복, 그게 과연 어떤 것일까? 높은 자리, 돈 많은 가장, 돈 많은 가장. 그러나 이런 대견스러운 행복을 얻었다고 느끼는 순간 그것은 또 다시 저 멀리로 달아나 버리지 않겠습니까? 행복은 생각보다 까다로운 존재입니다. 자만하는 순간 달아나 버리니까요. 행복은 화려하거나 거창한 자리에 서 있기를 거북해 합니다. 행복은 눈에 띄지 않는 곳에서 다소곳이 미소 짓고 있기를 원합니다. 그런 곳에 가야 비로소 행복을 만날 수 있고 그와 대화할 수 있기 때문이죠. 그렇군요. 알겠습니다. 자, 이번에는 맞춤법 띄어쓰기 우리말 코너입니다. 등성마루, 등살대다, 등원선, 등용해 주다, 등잔거리, 옷걸이, 등산복 차림, 신사복 차림, 교복 차림, 군복 차림, 옷차림만 붙어요. 등성마루, 등살대다, 등온선, 등용해주다, 등장거리, 옷걸이, 등산복 차림, 신사복 차림, 교복 차림, 군복 차림, 옷차림만 붙어요. 자, 이번에는 글 교정 코너입니다. 글 교정 코너. 한 해를 돌아보며 마지막 카렌다가 손 흔든다. 주름진 이마에 추억과 상처 대롱대롱, 음표 남긴 채 시린 음표 남긴 채 미움 슬픔의 뱃다리, 미움의 보따리 망각늪에 보내버리고 아름다운 추억만 불러모은다. 즐겁고 행복한 시간,
소중한 사람에게 안부 전하며 아름다운 세상 따스하게 맞이할 준비 한다. 사랑하는 마음 날개 벅찬 기대 날개로 벅찬 기대 꿈꾸며 새날 기다린다. 새날 기다린다. 한 해를 돌아보며 마지막 달력이 손흔든다. 지름진 이마에 추억과 상처 대롱대롱 시리는 표처럼 남긴 채 미움의 보따리 망각랩에 보내버리고 아름다운 추억만 불러 모은다. 즐겁고 행복한 시간 소중한 사람에게 안부 전하며 다정한 세상 따스하게 맞이할 준비 서두른다. 사랑하는 마음 날개로 벅찬 길에 꿈꾸며 새날 기다린다. 화강동진 내 무등산 윤소천 빛골 광주를 안고 있는 무등산은 인근 담양, 나주, 화순, 장성, 동서남북 어디에서 보아도 자유롭고 든든한 모습이다. 무등은 하늘과 땅 그리고 사람, 세상 만물이 평등하다는 하늘의 섭리를 보여주고 있다. 부드러운 무등의 능선은 푸른 하늘에 욕심 없이 그어놓은 한 가닥 선이다. 나는 무등산 아래의 빛골 유동 버들마을에서 태어났다. 부모님의 품에서 포근했던 유년 시절 방문을 열고 마루에 서면 탱자울 너머로 무등산이 보였다. 무등산에 눈이 세 번 오면 시내에 첫눈이 온다는 말이 있어 무등산에 하얀 눈이 내린 아침이면 누나는 일찍 일어나 눈 왔다. 무등산에 눈 왔어 하고 우리를 깨우고 우리 형제들은 우르르 마루로 나와 무등산을 바라보며 기뻐했다. 학창시절 방학이 되어 서울에서 고향으로 돌아올 때면 무등산은 저 멀리서 어서 오라는 듯 두 팔을 벌려 어머니처럼 맞아주었다. 지난 날은 그무새 쫓기면서 건성으로 보낸 철없는 시간이었다. 등잔밑이 어둡다고 산 아래 살면서 무등을 잊고 지냈다. 돌아보며 어리석은 헛된 욕망의 긴 터널을 지나 이제야 본연의 나로 돌아와 작은 것에 감사하고 만족하는 삶에 눈을 뜬 것 같다. 무등은 석가모니가 히말라야 설산 보리수 아래에 있어 6년 고행 끝에 얻은 깨달음이다. 무등정각이라 해서 유리한 말이다. 그러나 내가 무등산이 성산임을 한 것은 이순을 넘어서였다. 승과 속을 넘어서서 걸림이 없는 자유인으로 무예의 삶을 살다간 온효를 알고 나서였다.
주봉인 천왕봉과 서석대와 의상봉을 마주보고 서 있는 원효봉은 원하지 않고 부드러운 무등의 능선을 그대로 닮았다. 원효봉 아래 원효사는 내가 자주 찾는 곳인데 오르는 길이 편안하면서 고즈넉해 사색에 젖게 한다. 달박은 밤이면 푸른 달빛에 어스름한 숲이 한데에 어우러져 마음이 가라앉으며 차분해진다. 이 길은 나를 명상으로 이끄는 담담한 심상의 길이다. 엊그제는 봄이 돋는다는 입춘 무등산의 봄눈이 내렸다. 눈을 맞으며 오른 무등, 천왕봉과 지왕봉, 인왕봉 그리고 서석대의 설경이 절경을 이루고 있었다. 수정병풍이라 불리는 서석대의 산철 쪽에 핀 상고대와 눈꽃은 환상적이었다. 파란 하늘 아래 상고대는 크리탈처럼 빛나고 군락을 이룬 철쭉의 눈꽃은 하늘에 꽂힌 양 황홀했다. 눈꽃 속에서의 나의 가슴은 환희로 벅차올랐다. 눈에 쌓인 봉우리들이 파란 하늘에 아침 햇살을 받아 빛나는 무등산의 모습은 성스러우면서 장엄하다. 이 무등의 성스러운 빛은 무등을 딛고 무상을 넘어 어둠과 밝음을 초월한 빛이다. 속인의 눈에는 보이지 않는다는 화광동질의 빛이다. 화광동질은 노자에 나오는 말인데 깊은 깨달음의 빛을 안으로 감추고 범속함과 하나 된다는 뜻이다. 이는 최고의 깨달음에 이른 경지로 자신의 지혜와 덕을 밖으로 드러내지 않고 세속에 겸하게 묻혀 사는 거사의 모습이다. 무등 그대로의 의미는 때묻지 않고 순박하여 걸림이 없는 자연, 그대로 순진무구한 동심의 세계다. 이 보이지 않는 장엄하면서 성스러운 무등의 빛이 빛고를 비추고 있다. 무등산은 기쁨과 슬픔 그리고 세상 모든 것을 사랑으로 감싸는 어버이와 같은 성산이다. 평설 박덕은 윤소천님의 수필 화강동진의 무등산에서의 서술자는 무등산 추억을 떠올리며 무등산에 대해 재석하고 있다. 삶의 중심을 잃고 휘청거리다가도 무등산을 바라보면 하루길이 환해진다. 무등산은 두터워진 허상을 한 겹 한 겹 벗겨준다. 세속에 쫓겨 낮고 타개진 삶의 열을 봄날처럼 맑게 해준다. 먹고 사는 일에 묻힌 환한 꿈을 다시 일깨워주기도 한다. 이 수필은 이 수필은 무등산을 큰 울림으로 다가가게 한다. 무등산 아래 버들 마을에서 태어난 서술자는 어릴 적 눈이 온 무등산에 감사한다. 원하지 않고 부드러운 무등의 능선, 고즈넉하게 사색에 젖게 하는 산, 명상으로 이끄는 심상의 길, 서석대의 환상적인 눈꽃, 장엄한 산, 성스러운 빛, 깊은 깨달음의 빛을 안으로 감추고 범속함과 하나 되는 산, 세속에 겸허하게 묻혀 사는 거사, 때묻지 않고 순박하여 걸림이 없는 순진무구한 동심의 산. 이 무등산의 빛이 빛고를 비추고 서술자의 가슴과 미래를 감싸주고 있다. 그래서 무등산은 어느덧 서술자의 성산이 되어 안긴다. 무등산에 대한 서술과 묘사가 자연스레 사색의 공간을 빚어내고 있다. 무등산에 대한 애찬이 가슴속 환희로 차오를 때까지 침착하게 그날을 펼치고 있다. 수필의 특질과 힘이 느껴져 우리를 행복하게 한다. 내 고향 성산 이보영.
우술제를 넘어서 내 고향 가는 길은 발걸음 걸음마다 그리움의 눈물이다. 따뜻한 어머니 품속 정겨운 밭두렁길. 해목잔등 지나면 한마는 아리랑 고개. 해달픈 노래소리 아직도 들리는 듯 안고장 뒷선 불빛도 꿈결처럼 아늑하다. 제주도를 오고 가는 수평선 바라보며 몰래섬 앞에 새겨든 그날의 발자국들 매바이 전기를 받아 꽃으로 피어난다. 평설 박덕은 이보영님의 시조 내 고향 성산에서의 시조과자는 우술제 넘어 고향 가는 길을 묘사하고 있다. 어떤 이에게 우술제는 봄꽃이 흐득흐득 피는 첫사랑 같은 추억으로 다가오지만 시적 화가에는 그렇지 않다. 걸음걸음마다 그리움의 눈물도 다가온다. 그 길은 정겨움의 밭두렁처럼 고향으로 가는 길이기에 그리움의 눈물인 것이다. 가난한 그 시절 한만한 고갯길에서 벗어날 수 없어 어머니는 얼마나 고달팠을까. 한 생을 온통 내일을 향한 기다림으로 지새웠지만 결코 가난에서 벗어날 수 없었던 아리랑 고개. 구불구불 고갯길이 어머니의 구분 등 같아 아리다. 고달픔을 잊기 위해 서러움을 잊기 위해 노래를 불렀던 어머니의 그 노랫가락이 웅웅거린다. 채울 수 없는 허기 같은 노랫가락이 그리움에 등 떠밀려 들려온다. 배 고른 적 없는 바람만 어머니의 그 노래소리를 따라하는지 시원하게 불어오고 있는 듯하다. 배 고른 적 없는 바람만 어머니의 그 노래소리를 따라하는 듯하다. 따라하는 듯하다. 그 너머로 뒷산 별빛이 꿈결처럼 아득히 가슴에 안긴다. 수평선을 바라보며 물레섬 앞에 새겨둔 그날의 발자국들도 웅크린 그리움에서 만개의 꽃으로 피어나고 있다. 시상의 흐름과 이미지 구현이 손을 잡고 아름다운 시적 영상을 빚어놓고 있다. 리듬과 시상의 조화름도 멋스럽다. 부재, 임린, 그리운 맛은 그리운 기억을 호출한다. 부재의 존재가 사람을 흔든다. 외식 자리에 차려진 멸치볶음, 생전에 좋아하시던 볶음 멸치 올랐다. 거봉으로 떠 자시던 보리숟가락. 이염돈 설안에 아버지의 발가락이 얼어서 유토피아와 헤테르피아의 눈이 내린다. 비안 차안 그 경계 새 가락이 혼재하는 어느 밖의 차이. 삼각 초점이 흔들리며 일행에게 마음을 들킨다. 우포늪지 눈꼬리 세계 가장자리 같은 하늘에 있다. 병설 임리님의 시 부재에서의 시조과자는 그리운 기억 하나를 호출한다. 시간이 복제되어 하루가 재생되어도 빈자리는 메꿔지지 않는다. 그 텅 빈 부재가 외식 자리에 차려진 볶음 멸치에서 흔들리고 있다. 가구 없는 빈자리가 그리움으로 출렁이고 있다. 빠른 속도로
추억을 감아 그 시절로 돌아가고 있다. 수십의 갈래길을 건너 그때 그 시절을 찾아가고 있다. 가 닿을 수 없는 부재만큼 그리운 게 또 있을까? 그 부재가 부모님인 경우엔 더욱 그러하다. 시적화자는 볶음 멸치에서 아버지를 떠올린다. 세상이라는 파도를 내치며 물결을 만들었던 아버지를 그리워한다. 해일과 파도 그 사이에서 아버지는 길을 잃지 않기 위해 무던히도 애썼다. 그 고단한 하루길이 달달한 볶음 멸치로 올라와 그리움을 부른다. 아버지의 그 하루길을 시적화자는 이 엄동설안에 아버지의 발가락이 얼어서 유토피아와 헤테르피아에 눈이 내린다고 말한다. 아프지만 멋진 편이다. 아버지에 대한 그리움은 쓰라린 상처처럼 아프면서도 달달한 저녁 밥상처럼 감미롭다. 그리움은 그때 그 시절의 옛 모습을, 그때 그 시절의 모습을 내 앞에 다시 선명하고 생생하게 서 있게 한다. 상징과 이미지 구현이 어우러져 우아한 시심의 탑을 세워놓고 있다. 시가 설명이 아니라 이미지요 상징임을 증명이라도 하려는 듯 매우 정교하게 쌓아놓고 있다. 주름의 깊이 전숙. 놀이터에서 비비꼬인 등나무 둥치를 본다. 황폐한 나무의 거죽이 무말랭이처럼 고요하다. 바로 설 등뼈가 없는 등나무. 뇌성마비처럼 온몸을 비틀어 얽힌 두 지체가 서로를 감아 버티고 있다. 후들거리는 비상이 꽃으로 피어있다. 보랏빛을 뽐내는 화려한 꽃잔치. 놀이터의 해맑은 웃음소리. 누군가 제 몸을 비틀어 등거죽까지 짓눌러 짜낸 눈물을 마시고 자란 웃음이다. 나무마다 주름이 있다. 주름이 깊을수록 향기가 깊다는데 빨리를 짜듯 저를 쥐어짜서 수액을 한 모금이라도 더 먹이려는 바닥 모를 추락해 보시. 그 주름의 깊이에 꽃의 밥주머니가 있다. 형극의 절벽에 외발로 서야 비로소 피워낼 수 있다는 생애꽃. 말라붙은 전무덤 같은 등나무 둥치들. 요양병원 탄실에 하늘 닮은 꽃으로 피어 있다. 평설 박덕은 전숙님의 시 주름의 깊이에서의 시적 화자는 놀이터에서 비비꼬인 등나무 둥치를 바라보며 사색에 잠긴다. 등나무는 연보랏빛 꽃마다 뜨거운 향을 내뿜어내고 있다. 그 진한 향에 마음이 흠뻑 취하는데 생의 바닥으로 한 생을 내려놓은 아픔들이 느껴져 아리다. 등나무의 시간이 요양병원 어느 노인의 삶 같아 슬프다. 시적화자는 그 삶을 바로 설 등뼈가 없는 등나무라고 말하고 있다. 서럽고 아픈 표현이지만 멋지다. 등 꼿꼿한 하루가 어디 가고 생의 마지막을 기다려야 하는가. 허나 무작정 슬프지만은 않다. 그림을 꺼내고 기다림을 지으며 담담히 살아가는 삶. 시적화자는
그 삶을 후들거리는 비상이 꽃으로 피었다고 말한다. 맞다. 그것은 등거죽까지 짓눌러 짜낸 눈물을 마시고 자란 웃음이다. 문득 수근해진다. 먼 훗날 우리의 모습도 저리 담담하고 맑으면 좋겠다. 주름이 깊을수록 향기가 깊단다. 우리의 골 깊은 주름에는 어떤 향기가 깃들어 있는 것일까? 시적 화자는 우리에게 묻고 있다. 당신은 현극의 절벽에 발로 서야 비로소 피어날 수 있다는 생의 꽃을 피울 수 있을 것인가 라고 묻고 있다. 이 지점에서 우리는 살아왔던 길을 되짚어보며 마음을 가다듬게 된다. 시상의 흐름을 이미지와 상징의 퍼즐로 맞춰가며 새로운 해석을 내놓는 솜씨가 뛰어나다. 결코 강요하지 않으면서 사색의 문을 여는 솜씨 또한 세련되어 있다. 세실리아님 교수님 안녕하세요. 프랑게님 교수님 안녕하십니까. 문우님들 반갑습니다. 세실리아님 프랑게님 반가워요. 프랑게님 세실리아님 반가워요. 프랑게님 다사다난했던 한 해가 저물어갑니다. 네, 프랑게님 한 해 동안 수고 많으셨습니다. 네, 아정님 교수님 안녕하십니까. 세실리아님 아정님 어서 오세요. 아정님 문우님들 반갑습니다. 프랑게님 남은 2022년 잘 마무리하시고 새해에는 사랑과 행복이 가득하시길 기원합니다. 네, 아직 연말입니다. 잘 마무리하시고 새해 맞이 기쁘게 하시게요. 도량기님, 아정님 반가워요. 네, 반갑습니다. 네. 프랑기님 새해 복 많이 받으세요. 아정님 건강과 행복 많이 받으세요. 네. 아정님 무등산과 빛고울. 세칠라님 새해는 아프지 말고 건강하세요. 아정님 감사합니다. 프랑기님 문원님들과 함께하는 하루 한 해 마무리해 줬습니다. 네, 아름다운 마무리. 아정님 그리움의 눈물 채울 수 없는 허기 어머니 노래. 프랑기님 문은줄과 함께 한 해 고맙고 감사했습니다. 아정님 좋은 인연 예쁘게 예쁘게 이어가게요. 세실리아님 감사합니다. 프랑기님 유치원산 개모년 새해에는 더욱 건강하시고 복 많이 받으세요. 아정님, 존경하는 교수님 늘 건강하시고 행운이 함께 하길 기도합니다. 전숙 시인님의 시 사색 관찰하여 이미지 표현 좋아요. 네. 프랑기님 멋진 교수님 너무 고생 많으셨습니다. 지난 한 해 동안 베풀어 주신 사랑에 감사드립니다. 새해에는 더욱 건강하시고 좋은 일들만 가져가시길 기원합니다. 네, 알겠습니다. 고맙습니다. 네. 자, 오늘은 여기까지 할까요? 네, 여러분 안녕히 계세요. 복 많이 받으시고요. 그리고 3년 내에 꼭 재산이 3배 이상 늘어날 겨 올해 내 전국 구문학상 2~3개 이상 꼭 받게 될 겨 그리고 127세까지 건강 장수할 겨 믿습니다. 마무리로 낭만 대통령의 첫곡 한 곡 듣고 작별 인사하겠습니다. 여러분 안녕. 오르바 사요나라 스피드젠 바이바이.